আঁর রসুলে মেরাজর রাতিয়া সমস্ত নবী রসুল বেয়াগ্গুনর ইমামতি গইজ্জে দে। আঁর নবী নামাজ ফরাই দিয়ে, আঁর নবী ইমাম, সমস্ত নবী বেয়াগ্গুন মুক্তাদি। বড় গরি হন, সুবহানাল্লাহ। আল্লাহ আঁর নবীর মতো কিছু বানাইয়ে না। اے ختم رسل فخر امم شاہ مدینہ، اے ختم رسل فخر امم شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلاۃ یا اللہ نے مکہ ہی میں ایک کعبہ بنایا، اس کعبہ کا کعبہ تیرے مرقد کو بنایا۔ اللہ نے مکہ ہی میں ایک کعبہ بنایا، اس کعبہ کا کعبہ تیرے مرقد کو بنایا۔ ہر سال میں حاجی چلا جاتا ہے مدینہ، ہر سال میں حاجی چلا جاتا ہے مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ اے ختم رسل فخر امم شاہ مدینہ، اے ختم رسل فخر امم شاہ مدینہ، دکھلا دے مجھے منظر گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ صلاۃ یا ولسوف يعطيك ربك فترضى। ও বন্ধু, ন হাইন্দন, অনর উম্মত বেয়াগ্গুন অনে লই ফেলন। আঁর নবী কিয়ামতর ময়দানত হাঁদিবো দে, আঁরা উম্মত অলরে বাঁচাইবার লাই। বড় গরি হ, সুবহানাল্লাহ। আজিয়া এন্ডিল্লা উম্মতে গুনে নবীর হতা ভুলি গিয়ে গই, নবীর হতা হইলে উইনতো ন চায়। এতে দুনিয়াবি হনো উগ্গো মানুষর হতা হইলে, অবুক, এন্ডিল্লা মহতি অনুষ্ঠানর লাই, বলি খেলার লাই, দুনিয়াবি হত ধরনর হাজর লাই লক্ষ লক্ষ টিয়া খরচ গরি ফেলায়, কিন্তু বছরে এক্কান সংগঠন গরিয়েরে, ইমাম হুসাইনর নাম দিয়েরে মিলাদ মাহফিল ফরাইয়ুম দে, অ ভাইক্কিনি টিয়া ফইসা দঅ না, দিতো ন চাই, মাহফিলত আইয়ো না, আইসতো ন চাই, লাভ পাং কি? হদে চোগে তো ন দেখির, অবা বিয়াগ্গিন তো চোগে দেখা ন যায়, চোগে দেখা ন যাইলে বুলি নাই হইত ফারিবা না? এখন তো সূর্য দেখা ন যার, তাই বুলি সূর্য নাই ইয়ান তো হইত ন ফারিবা। হুজুর, এখন কি সূর্য আছে? জি আছে, আছে। বাংলাদেশর মাঝে আঁধার অইয়ে, ফশ্চিম মিক্কা একটু গরি খিয়াল গরি চঅ গই। এনে কল দিলে মতর হইবো দে, সৌদি আরবর মাঝে টাইম এতন অইয়ে, মিশরর মাঝে এতন অইয়ে। এইভাবে সূর্য সর্বপ্রথম দেখা যাদ্দে আর যেই দেশর মাঝে, এইভাবে বাংলাদেশর লই মালয়েশিয়ার লইয়েরে যখন হিসাব গরি চাইবন, মালয়েশিয়া আঁরার বাংলাদেশর 2 ঘন্টা আগে সূর্য ইয়ান দেখে, এরফরে আঁরা সূর্য ইয়ান দেখির। আস্তে আস্তে সূর্য যখন পশ্চিম মিক্কা যাইবোই, যেগিন ফুব দাহাদি আছে, ওই দেশ বিয়াগ্গিন অন্ধকার অই যাইবোই। হুজুর, তইলে সূর্য আছে, আঁরা ন দেখিদ্দি? জি অ ভাই, সূর্য যখন পশ্চিম দিকে গিয়ে, বাংলাদেশ আঁধারে পরিণত অইয়ে। হুজুর, তইলে সূর্য ইয়ান আবার আইবো নাকি? জি আইবো। হঁত্তে আইবো দে? আইয়েদ্দে হালিয়া এই জামে মসজিদর মাঝে ফজরর নামাজসান ফরিয়েরে ফুব মিক্কা চাই থাকিবা, হঠাৎ গরি দেখিবা দে আঁর খোদা সূর্য ইয়ান পূর্ব দিকে আবার তুলি দিয়ে। ঠিক না বেঠিক অবা? তইলে চোগে ন দেখিদ্দে নাই বুলি ন হইয়ো, টাইম মজিন আই যাইবোই। হুজুর, তো আঁর নবী তইলে কবরত আইবো? জি আইবো। জন্নত জাহান্নাম আছে? জি আছে। মিজান আছে? জি আছে। ফুলসেরাত আছে? বিয়াগ্গিন আছে। হুজুর, হঁত্তে দেইক্কুম দে? অবা টাইম অইবো তো, শরীরত্তুন যখন রুহ বাইর অই যাইবোই, তোঁয়ারে কুসুম গরম জলে গোসল দি, চারগো তকবির দি জানাজার নামাজসান আদায় গরি, যখন কবরর মাঝে শুয়াই দিবো, দুনিয়ার আত্মীয় স্বজন বিয়াগ্গুন যহন চলি আইবো, ওই কবরর ভিতরে আঁর খোদা তোঁয়ারে যহন জিন্দা গইজ্যি, এহন দেহা যাদ্দে দুনিয়ার মুহাব্বতর আফনজন হনিকিয়া নাই। ওই কবরর ভিতরে আল্লায় কোরআন শরীফত হইল দি, উজুর তানা ফরি ফরি ওয়াজর মাঝে বয়ান দিল দি, বিয়াগ্গিন কবরর ভিতরে তুঁই ফাইবা। ওই সময় দেকনর ফরে হাঁদিলে হনো ফায়দা ন অইবো। এতাল্লাই চোগে ন দেখিয়েরে বিশ্বাস গরো। আঁর খোদা হদ্দে, আল্লাযীনা ইউমিনুনা বিল গায়ব। ও খোদা, ন দেখিয়েরে কেন গরি বিশ্বাস গইত্তাম? আল্লাহ হদ্দে, ও বান্দা, আঁই খোদা তো গায়েব ন না, অদৃশ্য ন না। আঁই খোদারে ন দেখিয়েরে ঈমান আইন্নো দে। আল্লারে ন দেখো, ঈমান আইন্নো। ফেরেশতা ন দেখো, ঈমান আইন্নো। মিজান ফুলসেরাত ন দেখো, ঈমান আইন্নো। জন্নাত জাহান্নাম ন দেখো, ঈমান আইন্নো। এই রকম মসজিদ ভিড়র মাঝে, ঢির ফারর মাঝে, ফইর ফারর মাঝে, বাঁশবাগানর মাঝে, আঁধার কবরর মাঝে শুয়াই দিয়ে দে, এডে কবরর ভিতরে তাজিব আছে, তানঈম আছে, চোগে ন দেখিলেও, ও উম্মত, তোঁয়ারা বিশ্বাস গরো। আঁর নবী হদ্দে, যেদিন তুঁই দুনিয়া ছাড়িয়েরে অন্ধকার কবরত যাইবা, ইন বিয়াগ্গিন দেখিবা। এতাল্লাই অনল্লাই সুবর্ণ সুযোগ, ইক্কিনি হায়াত থাকিতে নামাজ ফরো গই, মসজিদ ধরো গই, বউ ফোয়ারে পর্দা মজিন চলো, কোরআন শরীফ তেলাওয়াত গরো। ও ভাইঅল, মানুষ অলরে হষ্ট ন দিবা, মুরব্বি অলর লই বেয়াদবি ন গরিবা, মিছা হতা ন হইবা, গিবত ন গরিবা, চুগলখুরি ন গরিবা, বউ ফোয়ারে পর্দা সহকারে জীবন যাপন গরাইবা, ভাইয়ে ভাইয়ে ভালা সম্পর্ক রাখিবা। ও মুহাব্বতর ভাইঅল, বইন অলর হক ভালা গরি আদায় গরিবা। কলিজার টুকরা মা বাপ দুইজন আছে দে, এই মা বাফর ইজ্জত গরিবা। হারন কিয়া? মা বাফ হদে বড় নিয়ামত ন না? আঁরারে হতিন হষ্ট গরি ফাইল্যে দে, নিজে ন হাইয়েরে হাবাই, নিজে ন ফরিয়েরে আঁরা ফুজ্জি অলরে ফরাই। ও মা বাফ, আজিয়া কবরর মাঝে শুই রইয়ে দে, নেককার ফুজ্জি অলে হাঁদের, কবরস্থানর ঢাকত যাইয়েরে মা বাফরে ডাকের। ও ভাইঅল, এইভাবে যহন মা বাফর ইজ্জত গইজ্যো, মা বাফর সেবা যহন গইজ্যো, নেক আমল গরিয়েরে সওয়াবের গাট্টি ভরপুর গরিয়েরে কবরত যঅ, দুনিয়ার বেগ্গুন ফর অই গিয়ই, আঁর দয়াল নবী তশরিফ আনিবো। আঁর নবী হদ্দে, ইন্নামাল কবরু রাউদাতুম মির রিয়াদিল জান্নাহ। ও উম্মত, তুঁই যহন নেক আমল গরি সওয়াবের গাট্টি ভরপুর গরিয়েরে কবরত যহন গিয়ো, টেনশন ন গরিবা, ওই কবর ইবা জন্নাতর বাগানে ফরিণত অইবো। বড় গরি হঅ, সুবহানাল্লাহ। মারহাবা ইয়া। জলওয়াগর হন ইয়া ইমামাল মুরসালিন, জলওয়াগর হন রাহমাতাল লিল আলামিন। মারহাবা ইয়া। আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। তইলে আঁরাত্তুন এই রকম মাহফিল ফরন্নান, ইক্কিনি মাহফিলত আইয়েরে নবীর উপরে দরুদ শরীফ পাঠ গরন্নান দরকার আছে না নাকি নাই? ইন ছাড়া কবরর মাঝে আর কিছু হাজত আইবো না, টাকা পয়সা কিছু যাইবো না। এইল্লা অনরা একটু আঁড়িয়েরে চাইয়ন না, বাঁশখালী জমিনর মাঝে ফাঁচ তলা ফাউন্ডেশন দি ঘর বাইন্দি, টাইলস গরি ফেলাই, উডানত ফইয্যন্ত টাইলস গরি ফেলাইয়ে দে। মালিক হডে ফুসার লইলে বিয়াগ্গুনে এনে চোগর ফানি ছাড়ি দি হাঁদে। কিয় বা, ঘর ইয়ান হনে বাইন্দে দে? এন হইলে হদ্দে, বাইন্দে দে মালিক ইবা আজিয়েত্তুন 10 বছর আগে দুনিয়া ছাড়ি কবরত গিয়ে গই। আহা। ও মুরব্বি বাফল, যুবক ভাইঅল, যহন অনরে ঘর ইয়ানত্তুন বাইর গরি মঅতর খাইট্টার মাঝে তুলের, হাঁদিবা দে গুজরি গুজরি, লক্ষ লক্ষ টিয়া খরচ গরিয়েরে এত সুন্দর জায়গা জমিন লই, ডঁর উগ্গো বিডা জুড়াই চতুর্দিকে বাউন্ডারিও দিলাম, এত সুন্দর গরি ঘর তৈয়ার গরি, ভিতরে বাইরে টাইলস ফইয্যন্ত দি ফেলাই। ও ফুজ্জি, আঁরে ঘর ইয়ানত্তুন বাইর গরি হডে লই যর গই দে, ও আল্লাহ, এই ঘর ইয়ান হারে দি যার গই? ও ভাই, হডে যাইবো বাড়ি, হডে যাইবো গাড়ি, হডে যাইবো জমিদারি, হডে যাইবো অনর বাহাদুরি, বেগ্গিন ফেলিয়েরে অন্ধকার কবরর মাঝে যন গই ফরিবো দে। অনেক যুবক ভাই অকলরে এই মঅতর হতা হইলেও ভয় ন গরে, কবরর হতা হইলেও ন হাঁদে, ও যুবক ভাই, কেন লাদ্দে? হদ্দে হুজুর, আঁর মঅত তো এহন ন অইবো। ও যুবক, তোঁয়াত্তুন বড় হত হাবিল হাবিল মরত ফোয়া রাস্তা দি আঁডি যার গই দে, উজট খাইয়েরে ফরি গিয়ই, গাড়ি আইয়েরে মারি দি, সাগরত গিয়ে দে ফানির মাঝে ডুবিয়েরে শহীদ অইয়্যি, বিদেশত গিয়ে দে সাততলা 10তলা বিল্ডিংত্তুন ফরিয়েরে মারা গিয়্যি। হত যুবক কবরত যার গই, রাতিয়া ঘুম গিয়ে, ফজরর টাইমর মাঝে ডাকের দে, গোটা শরীর ইয়ান, আগাগোড়া শরীর ইয়ান লড়ের। ওমা কেন অইয়্যে দে? ইবা তো রাতিয়া খানা ফিনা খাই আঁরার লই হতাবার্তা হইয়্যি। ও ভাই, ঘুমর ভিতরে ইন্তেকাল অইয়্যে দে। এডিল্লে ঘুম গিয়ে দে, ঘুমত মারা যাদ্দে অনেক নজির আছে না নাকি নাই? আল্লাহ বলেন কোরআনুল করিমের ভিতরে, الله يتوفى الأنفس حين موتها والتي لم تمت في منامها। ও বান্দা, যখন তোমার হায়াতের বাজেট শেষ হয়ে যাবে, অর্থাৎ অনর হায়াতের বাজেট আল্লায় যেদ্দুর দিয়্যি, ইবা যখন শেষ অই যাইবোই, মালাকুল মউত আইয়েরে রুহ ইয়ান লই যাইবোই। যদি অনে মৃত্যুবরণ ন গইল্লেও, والتي لم تمت في منامها, ঘুম যাইতে লাইগ্যো দে, ওই ঘুমর ভিতরে তোঁয়ার মৃত্যু অই যাগই অবা। আঁর নবী হদ্দে, النوم أخو الموت, এই ঘুম হলো মউতর ভাই। এতাল্লাই ঘুম যাইবার আগে দোয়া ফরন দে ন না, اللهم باسمك أموت وأحيا, أموت, ও খোদা, আঁই মরি যাইর গই, অনে আঁরে আবার মরাত্তুন জিন্দা গরিবন দে। মানুষ ঘুম গেলে ইবার লই দুনিয়ার লই হনো আর সম্পর্ক ন থাকে। এনে অনে ঘুম গিয়ন দে, এতাল্লাই ঘুম যাইবার আগে ভালা গরি অজু কালাম বানাইবা, শরীল্লান পাক পবিত্র রাখিবা। এশারর নামাজসান ফরিয়েরে, সূরা মুলক তাবারাকাল্লাজি তেলাওয়াত গরিয়েরে, ইক্কিনি ঘুম যঅ। ও ভাই, এই ঘুমত্তুন আবার উডিত ফারিবা দে, ফগডর মাঝে গ্যারান্টি নাই। এ হতাল্লাই সব সময় মউতর প্রস্তুতি লইবা, কদমে কদমে মউতর হতা স্মরণ গরিবা। হন টাইমর মাঝে মালাকুল মউতে ধরি ফেলা হইত ন ফারি।